สวัสดีจ้าพี่น้อง มื้อนี้ก็อดใจบ่ได้ดอกค่ะ พาพี่น้องมาเลาะป่าอีกแล้วเนาะค่ะเนาะ แต่ว่ามื้อนี้สามีมานำเด้อค่ะพี่น้อง ดอกแรกของเช้านี้ค่ะ ทรงคือสิเฒ่าแล้วต้องฟ้าวกินเด้อนี่ ต้องฟ้าวกินค่ะพี่น้อง เพราะเพิ่นทรงคือสิเฒ่าแล้วนี่ โอ้ย เหลืองเบิดเนาะพี่น้องเนาะ วงเนี่ย เอาได้บ่ เอาได้อยู่ พี่น้อง ดอกแรก ดอกแรกของเช้านี้ค่ะพี่น้อง ดอกแรกของเช้านี้ ไปต่อค่ะ นี่จ้ะพี่น้อง ดอกหนึ่ง ได้แต่ดอกใหญ่ๆ เด้อค่ะพี่น้องมื้อนี้ เพราะว่าเมื่อวานบ่ได้มาเด้ ได้แต่ดอกใหญ่ๆ บักใหญ่ โอ้ย พุ่นเด้อค่ะพี่น้องเด้อ กล้องหมุนไปนำเฮ็ดบ่ทัน นี่ค่ะพี่น้อง ดอกบักใหญ่เลยค่ะมื้อนี้ ได้แต่ใหญ่ๆ บักเอฟๆ เลย ดอกเดียวอิ่มค่ะนี่ มันใหญ่ ยุ่ง เบิ่งค่ะพี่น้อง อุ้ย ดอกที่สองค่ะพี่น้อง ดอกที่สองของเช้านี้ เมื่อวานบ่ได้มาค่ะ เมื่อวานไปบ้านปู่ เมื่อวานนี้มาค่ำพร้อมกลับบ้านค่ำ ไปบ้านปู่ ไปกินข้าวบ้านปู่ ไปเอาหมากเชอรี่มา เต็มหนึ่ง เฮ็ดวิดีโอไว้แล้วค่ะ แต่ว่าบ่ได้ลง แต่สิลงอยู่ค่ะพี่น้องเนาะค่ะเนาะ คลิปอันเก็บเชอรี่ ไปค่ะพี่น้อง ไปต่อ เฮ็ดได้สองดอกแล้วค่ะ พอละพี่น้อง พอแล้ว โอ้ย พุ่นเด้อค่ะเด้อ นี่ค่ะพี่น้อง เฮ้ย ดอกงามแท้ มื้ออื่นมาอีกก็สิได้อีกเด้อนี่เนาะ พี่น้อง เดี๋ยวหาอีกก่อนค่ะ ดอกหนึ่งนี่ค่ะ ดอกหนึ่งยังน้อยๆ อยู่ค่ะพี่น้อง นี่ค่ะ ดอกหนึ่งค่ะ ยังน้อยๆ อยู่ ปิดไว้ซะก่อนเนาะค่ะเนาะ ย่างมาเบิ่งของพี่ค่ะพี่น้อง ไปตัดตีนค่ะ มันหัวตะเริ่มออกอีก กะบ่จักบุเนาะ ตัดตีนก่อน แต่ว่ามันบ่งามค่ะพี่น้อง ขามันบ่งาม ได้ละค่ะพี่น้อง สามดอกแล้ว ไปต่อค่ะ พอละค่ะพี่น้อง ดอกหนึ่ง ดอกหนึ่ง ได้เบิดละดอกละค่ะพี่น้อง มันอันนี้ มันแห้ง ได้ทีละดอกก็ดีพอแฮงแล้ว โอ้ เบิ่งแน่ค่ะ เกือบมันบ่ยั่งเนาะ เกือบมันมาบ่ทัน ทีละดอกก็ดีแล้ว อันนี้แม่นบ่นี่พี่น้อง แม่นบ่นี่ โอ้ย แม่นอยู่ค่ะพี่น้อง ป๊าด ขายาวแท้ พุ่นน่ะค่ะพี่น้อง ได้สองดอกค่ะ ดอกน้อยๆ ได้สองดอก ตัดตีนค่ะพี่น้อง มีมานำค่ะพี่น้องเอ้ย พุ้นน่ะยืนถ่าอยู่หนทางพุ้นล่ะจ้ะ สามีก็ได้ ทันได้พ้อเห็ดนำเมียจักดอกอยู่ แต่ว่าก็ดีอะล่ะ ลาวมานำ ออกกำลังกายนำ เอาดอกงามได้ค่ะพี่น้อง ดอกนี่แหม ใส่กะต่าค่ะ นี่ล่ะ ได้แต่ดอกก็เอาค่ะพี่น้อง นี่ค่ะได้ ไปต่อค่ะพี่น้อง ฝนมาสูง นี่ค่ะพี่น้อง เห็ดชนิดนี้อยากรู้ แต่ว่าก็อยากให้พี่น้องเบิ่งขามันเนาะค่ะเนาะ เดี๋ยวเด้อค่ะเด้อ เอามีดก่อน อยากให้พี่น้องเบิ่งขามัน โอ้ย เอายากค่ะพี่น้อง มันติด โอ้ย ติด เห็นไหมคะ นี่ค่ะ มันเป็นลักษณะคล้ายๆ กับเห็ดละโงกเหลืองบ้านเฮาเนาะ เพราะว่าคันเป็นเห็ดละโงกขาวคือสิบ่มีคือในนี่เนาะค่ะเนาะ ตัวนี้คิดว่า แต่ว่ามันมี นี่ค่ะพี่น้อง มันมีบักหอยทากอยู่ข้างใน ถ่ากินอยู่ข้างในเนาะค่ะเนาะ คิดว่ามันเป็นเห็ดละโงกฝรั่ง ประมาณเนาะค่ะเนาะ ผู้ใดรู้เนาะค่ะ บอกได้เด้อค่ะนะพี่น้องเนาะค่ะ ไปต่อค่ะพี่น้อง แต่พี่น้อง ดอกหนึ่ง โอ้ย เอาได้อยู่ค่ะพี่น้อง เอาได้ เอาได้ หมู่บ้านนี่ปู่กับย่ากินดีดีค่ะพี่น้อง ดอกน้อยๆ เพิ่นเอาแช่ตู้เย็นไว้ เพิ่นนั่นเวฟแช่ตู้เย็นไว้ แช่ช่องฟรีซไว้ ดอกเถาจั่งซี้ล่ะเพิ่นกินเมื่อวานน่ะ เอา ยังงามอยู่เด้อค่ะพี่น้อง หั่นค่ะ Gesundheit เบิ่งค่ะพี่น้อง Gesundheit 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 ไปต่อค่ะพี่น้อง เบิ่งเห็ดเขาจี่ดอกนี่ค่ะพี่น้อง ทรงคือสิงามงาม อุ้ย งามเด้อค่ะพี่น้อง เห็ดเขาจี่ งามงาม โอ้ย ดอกหักซ้ำ เอา บ่เอาดอกค่ะพี่น้อง บ่เอาดอก พ้อละค่ะ ดอกงามงาม แต่ว่าหังซั่วสิพ้อ พี่น้อง ย่างจนเมื่อย ซั่วสิพ้อก็ได้ ตัดขาก่อนเนาะค่ะเนาะ นี่ค่ะ นี่ค่ะพี่น้อง เบิ่งได้ค่ะพี่น้อง ดอกใหญ่ๆ ดอกใหญ่แฮง ไปต่อค่ะพี่น้อง โอ้ย เฮ็ดจั่งใดมันจั่งค่อยสิค้าง เนาะ น้องวังหันกดกล้องผิด ดอกหนึ่งค่ะพี่น้อง ดอกงามงาม อันนี้แม่นบ่บุพี่น้อง เดี๋ยวเบิ่งกันเด้อ มันเป็นแตกๆ ค่ะพี่น้อง เป็นแตกๆ บ่แม่นค่ะพี่น้อง มันแตกซื่อๆ มันแตกซื่อๆ ค่ะพี่น้อง มีดอกเดียวหั่นล่ะค่ะ ช่วงนี้หมานดอกเดียวไปซะก่อน เชื้อมันยังเต็มอยู่เด้อค่ะพี่น้อง เชื้อมันยังขาวจุนพูนอยู่ อุ้ย งามหลาย งามหลายค่ะพี่น้อง เห็นบ่ค่ะ หนูเห็นบ่ โอ้ย ว่ามันเบิดมันก็บ่เบิดเนาะค่ะ มันยังออกให้อีกอยู่เนาะค่ะเนาะ นี่ค่ะ ได้แล้วค่ะพี่น้อง ไปต่อค่ะ เอาได้บ่จ้าพี่น้องดอกนี่ เอาได้บ่จ้า บ่แม่นตัวทากกินเบิดแล้วบ่ เฮ้ย ได้แต่ดอกมันค่ะพี่น้อง นี่ทาก เฮ้ย เอาได้เด้อค่ะพี่น้องเด้อ เดี๋ยวตัดตีนจักหน่อยก่อน โอ้ย มันอึดเด้อค่ะ เห็ดยามนี่ ดีเพียงแต่มันเกิดให้เก็บอยู่เนาะ ตัดออกกันนี่ ได้กินอยู่ค่ะ โอ้ย พี่น้อง มึงกล้องนั่นละหมุนไปทั่วทิศทั่วแดนค่ะพี่น้องเอ้ย โอ้ย นังงึดกล้องหลาย ไปต่อค่ะพี่น้อง เฮ็ดหยังนี่ ต่อค่ะ จ้าพี่น้อง มาย่างเลาะป่าชั่วโมงหนึ่ง สามีมานำค่ะ บ่ได้อยู่โดนดอกค่ะ เพราะว่าสามีมานำเนาะค่ะเนาะ นี่ค่ะ ได้ดอกเห็ด งามหลายค่ะพี่น้อง ก็สิได้ลาพี่น้องก่อนเนาะค่ะเนาะ ขอบคุณหลายๆ จ้า บ๊ายบาย